అల్ప విశ్వాసులారా, ఎందుకు కలవరపడుతున్నారు? ఎందుకు భయపడుతున్నారు? ఎందుకు సందేహపడుతున్నారు? ఇన్ని కార్యాలు చూసి కూడా మీరు ఇంకనూ ప్రభు యందు నమ్మిక లేక ఉన్నారా? నా దేవుడు అడుగుతున్నాడు ఈ రాత్రి నిన్ను, ఎందుకు కలవరంలో బ్రతుకుతున్నావు? ఎందుకు కృంగిపోతున్నావు? ఎందుకు భయపడుతున్నావు? ఎందుకు విస్మయం పొందుతున్నావు? అవసరం లేదు. లోకానికి వచ్చింది నీకు వచ్చిందా? అయితే లోకానికి కీడుగా ఉన్నది నీకు కీడుగా మారిద్ది అనుకోవద్దు. ఎందుకంటే నేను నీ చేయి పట్టుకోనున్నాను. నేను నీ చేయి పట్టుకోనున్నాను. నేను నీ చేయి పట్టుకుంటే నిన్నేదేం చేసింది? నువ్వు దేనికి కృంగిపోతావు? నువ్వు దేనికి భయపడతావు? నువ్వు ఇంకనూ నమ్మిక లేకున్నావా అని అడుగుతున్నాడు నా తండ్రి. ఇంకా నమ్మకం కుదరదు.